నా ప్రపంచంలో నాకు కావాల్సిన వాళ్ళే ఉంటారు, నాకు ఇష్టమైనవి ఉంటాయి, నాకు ఇంట్రెస్ట్ కలిగించేవి ఉంటాయి. అది ఎందుకు చేస్తుందంటే, ఇప్పుడు నా కళ్ళు ఇప్పుడు మిమ్మల్ని చూస్తున్నాయి, మీ మాటలు నా చెవులు అంటున్నాయి. సో ఐఎమ్ టచింగ్ దిస్ కాఫీ కప్ విత్ మై సెన్స్ ఆఫ్ మై టచ్. ఈ సెన్సెస్ అన్నీ కూడా ఫంక్షన్స్ ఆఫ్ మై మైండ్. నా మైండ్ ఉందని నాకు ఎట్లా తెలుస్తుంది? ఇట్ ఈస్ అన్ ఐడియా, థాట్, ఆలోచన ఉంది కాబట్టి నా మైండ్ ఉందని ఇది ఉంది. ఇవన్నీ కూడా నా సెన్సెస్ నాకు చెప్తున్నాయి, అందుకని నా మైండ్ నమ్ముతుంది. ఐసైట్, స్మెల్, టేస్ట్, టచ్, ఇవన్నీ. ఓకే, అప్పుడు నేను గవుక్కుని ఇప్పుడు ఇక్కడ నుంచి వెళ్ళి నిద్రపోతే ప్రపంచం మాయమైపోతుంది. ఎందుకంటే నా సైట్స్ చూడలేదు కాబట్టి వరల్డ్ అనే దానికి మీనింగ్ లేదు. నేను పొద్దున్న కళ్ళు తెరిచినప్పుడు మళ్ళీ ప్రపంచం వస్తుంది. ఆ ప్రపంచం ప్రతి కాన్షియస్ బీయింగ్ వేరే వేరే ఫామ్స్లో, వేరే వేరే షేప్స్లో, వేరే వేరే విధంగా వస్తుంది. సో ఇన్ రియాలిటీ the world doesn't exist except your own mind.